ও আইজ 4-5 দিন অইছে, আপনারা দেখবা, সৌদি আরবর বর্তমান যে আল্লার ঘরর ইমাম, কিতা নাম? বর্তমানে সৌদি আরবর যে ইমাম, অউ যে আপনার ফতোয়ায়ে আলমগিরি যেইন লেখছইন, ইখান ফতোয়ায়ে আলমগিরি যেইন লেখছইন, এনর নাম অইলো আলমগীর জাহাঙ্গীর। এইন ইখান লেখছইন না, লেখছে কে? বলে আরকজন মৌলানা লেখছইন, এনর নাম অইলো নেজামুদ্দিন। হেইন লেখছইন, আর বাদশা ঔরঙ্গজেবর শাসন আছলো, অউ তান নামে অখানতে তাইন তৈয়রছইন, তান অধীনস্থে আছলো। হেনরে লেখি আনানির বাদে তাইন অখানো সিগনেচার মারছইন, মারিয়াউ ফতোয়ায়ে আলমগিরি লেখিলাইছইন। ও আইজ 4-5 দিন অইছে, আপনারা দেখবা, সৌদি আরবর বর্তমান যে আল্লার ঘরর ইমাম, কিতা নাম? বর্তমানে সৌদি আরবর যে ইমাম সাব রিটায়ার্ড অইছইন না, তান থুড়া ব্যাকগ্রাউন্ড হুনউক্কা। আইজ 4-5 দিন অইছে আল্লার বন্দা, এমনে তাইন রিজাইন দিয়া বারইয়া গেছইন গিয়া। কারণটা কিতা? তাইন একদিন খুতবার মাঝে আকার ইঙ্গিতে খুটিয়া কই দিছলা যে নবীজির জমানাত আছলো মহিলা অকল পর্দার ভিতরে রইতা, মহিলা অকলে গাড়ি চালাইতা না, বেটাইন্তর কাম মহিলা করতা না। অউ লগে লগে তান উপরে হেম্পার আই যিবো, তাইন ভাষণ দিছলা। কারণ এর আগর ইমাম বর্তমানে কেনো? জেলো। এর আগর ইমাম বর্তমানে কেনো? জেলো। খেয়াল করিও, আমার কওয়ার উদ্দেশ্যটা অইন্য বাকিরে। যেইন যত বড় নেতা ইমানদার মুসলমান অইবা, এনর উপরে অত বড় বড় গজব আইবো, অলাইন না, না কইন চাই? মাতো না কেনে? মদুড়ির উপরে গজব আইবো কিতা জানো নি? অউ বালিয়ার তিমুজাদনে মদ খাইয়া আইছে, আরো জনে বকিছে, অউ তার শেষ। আমারে একজনে বকিতে সময় বালিয়ার তিমুগাত বকিতো না, যুক্তিবাদী আরো থুড়া উচ্চ পর্যায়র মানুষ, আমারে নিয়া বকিবো করিমগঞ্জর প্লেটফর্মর তিমুগাত, সারায় যেলা হুনইন, অলা নি না, না কইন চাই? যেইন যত বড় পর্যায়র, এনরে অত বড় পর্যায়র পরীক্ষা অইবো। তো আমার কওয়ার উদ্দেশ্য অইলো, কিতা সুরাই বর্তমানকুর ইমাম, তাইন নিজে নিজে রিজাইন লইলিছইন, দেখছইন আর রইন তে বাদর জুম্মার আগে জেলো যাইবা গিয়া। সৌদির বাদশা যেগু, ইগু জালিম বাদশা, বর্তমানে যেগু, কিতা ইগুর নাম? সলমান না নি? সলমান ইগু জালিম বাদশা, পৃথিবীর ইতিহাসর মাঝে জালিম বাদশা আরোগু আছলো, ইগুর নাম কিতা? আগর জমানাত আছলো জালিম বাদশা, বাদশা বখতে নসর, না নি? জালিম আছলো। আর অউ এগু সৌদি আরবর সলমান জালিম বাদশা, আগর যে ইমামরে থুড়া মাতার কারণে খুতবা তনে লামাইয়া নিছে গিয়া, কিয় তনে লামাইয়া নিছে? শুক্রবারে খুতবা পড়াইতরা, খুতবা তনে লইয়া গেছে। আর আমার নবীজিয়ে ফরমাইছইন, আমার আল্লায়, "إن أول بيت وضع للناس الذي ببكة مباركا।" আমার আল্লায় জানাইতরা, এই যে সারা প্রথম যে ঘর, ইখান অইলো আল্লার ঘর, আর ইনো যে মানুষ হামাই যায়, তারে আল্লায় নিরাপত্তা দিলায়। এরলাগি নমাজো কুনু মানুষ মার্ডার করা জায়েজ আছে নি? নমাজো কুনু মানষরে মারা আছে নি? হোসেন, মারা আছে নি? নাই। নারে তাকবীর, নারে তাকবীর। আজকের মাহফিলের প্রধান বক্তা আলহাজ হযরত মাওলানা আলী আহমদ সাহেব। আজকের মাহফিলের প্রধান বক্তা আলহাজ হযরত মাওলানা আলী আহমদ সাহেব। নারে তাকবীর। হযরত মাওলানা বদরুল হক সাহেব। হযরত মাওলানা বদরুল হক সাহেব। আমার দোস্ত বুজুর্গ আহবাব অকল, আপনারার একেবারে দিগর অতিথি অকল, আমার ভাই হযরত মাওলানা আলী আহমদ সাব, বরাকর সুনামধন্য ভাই হযরত মাওলানা বদরুল ইসলাম সাব, তাইনও তশরিফ লইয়া আইছইন। আমি আমার আলী আহমদ সাব মাত আবার একটা মাত মাতি। আইজ তনে প্রায় 6-7 দিন আগে আমি এক ওয়াজ এগু করছলাম, খেয়াল করউক্কা, আমি এক ওয়াজ এগু করছলাম লাতুর মাঝে, হুজাইর আলী আহমদ ব্যাপারে ওয়াজ করছলাম। হুজাইর এক আলী আহমদ এক ভন্ড বক্তা, দেখছইন নি আপনারা? যেন যায় ওয়াজো উঠিয়া মাইকির ফাগা উগা রশি উশি ছিড়িলায়। পয়লা কুরআন শরীফর আয়াত এগু ভুল লাগিয়া হে বলে বাইরে লই গেছে। এখন হদিন হুনি খালি হদিস এগুত গিয়া খালি হুম, হুম, হুম খেছের। এর মাত অইলো অগুদি ছাড়া আরো থুড়া বাইরে লইতো। ইতা অইলো মানুষর মন জয় করার লগে। আন্দাজ লাগাও, আমি কালকে ওয়াজো কইছি, এইরকম বক্তা অকলরে আপনারা বয়কট করবা, আলিম অকলরে কইয়া দিয়ার, ইতা বক্তা অকলরে দাওয়াত দিবা না। আমি ওয়াজ করছলাম, আমার ভাই মৌলানা আলী আহমদ সাবর মাদ্রাসাত অনো আনছলা, কথা প্রসঙ্গে কইছলাম যে এত বিজ্ঞ এক আলিম আমার বাঁশবাড়ির আলী আহমদ সাব, তাইন দারো বুয়া, তার অগে অত পাগলামি করে, আমার লাখান বেটা অইলে ইগু চড় মারি দাঁতুত ভাঙ্গি লাইলাম অনে, বালিয়ার জমিন অইলে কিলা মানুষ নাই নি ইগুরে চড় মারনেওয়ালা। আমি এই রকম কিছু মাত মাতিছি। তো আরো কিগিয়ে অখান সাজাইয়া দিলাইছে আলী আহমদ সাবর ব্যাপারে, বুঝছো নি? বাঁশবাড়ির আলী আহমদ সাবর ব্যাপারে। তাইন কিন্তু দারো বুয়া, তান সম্পর্কে কুনু মাত কথা নাই। ইউটিউবার যারা দিয়া দিছে, এরার দুষ। এর লাগিয়া যারা পাইছো ফেসবুকো, ইউটিউবর মাঝে, ইটার মাঝে মন ধরবা না, আমি কথা প্রসঙ্গ আমার মাত মাতিছি। এর লাগিয়া তাইন তো একজন বিজ্ঞ মানুষ, সম্মানী মানুষ। আমি কইছি, আলী আহমদ সাবর লাখান একজন মানুষ দারো থইয়া যে অগে অগে পাগলামি করে, ইখান বালা কইছি না বাদ কইছি, কইন চাই? মাতো না কেনে থুড়া? বালা কইছি। এর লাগি আমার ভাইরেও কইয়ার, ইখানো বেশ মন ধরিও না। যারা ছাড়িছে ইউটিউবার, এরারেও আমি কইছি, বা অতা থুড়া কাটকিট করি ছাড়িও। আমরারও ডর করে এখন ওয়াজো কুনখান বালা ওয়াজ ইখান ছাড়তা না, অন্য কুনুখান আমরার স্লিপ অইবো, অখান তুলিয়া দিলাইবা। এর লাগি আমার কওয়ার উদ্দেশ্য অইলো গিয়া, হুনো, এই জমিনো আল্লায় আমরারে দিছইন, আমরা আল্লার ইবাদত করতাম, আল্লারে খুশ করতাম, আর আল্লারে খুশ করিয়া ইমানর সহিত জমিন তনে যাইতাম। আর আল্লায় আমরারে কিয়ামতর দিন আল্লার ওয়াদা আমরারে বেহেস্ত খান দিতা, আমরা আল্লায় বেহেস্ত খানো আমরা জাগা পাইতাম। অউ আশা আকাঙ্ক্ষা আমরা সারার নি না, না কইন চাই? সারার অখান। তো আমার কওয়ার উদ্দেশ্য অইলো, মুসলমান জানা রাখো, আর এই মানুষ যেগু আলী আহমদ, আজকে আমার প্রায় বউত সময় মাত অইছে, আমার ভাই হজরত মৌলানা মাহমুদ কাসিমি সাব হুজাইর, অত্যন্ত বিজ্ঞ দক্ষ একজন মানুষ, আল্লামা আপনার মাহমুদ কাসিমি সাবেও আলী আহমদ সম্পর্কে হুজাইর মাঝে আলিম অকলর লইয়া বর্তমানে বৈঠক করতরা যে ইগে নবীর শানো যে অত বড় বেয়াদবি মাতিলো, আইজ চায় নদওয়া, চায় জমিয়ত, চায় আহলে সুন্নত, কুনু দলর মানষে তো ই কথা মানিয়া নিতে পারবো নি নবীর শানো মাতা, কইন চাই? মাতইন চাইন, কুনু দলর মানষে, আইজ নদওয়ার মানষেও মাতিতরা ইগে নবী সম্পর্কে কিতা মাতিলো, জমিয়তর মানষেও মাতের ইগে নবী সম্পর্কে কিতা মাতিলো, আহলে হাদিসেও মাতের ইগে নবী সম্পর্কে কিতা মাতিলো। এর লাগি আমি বড় অত্যন্ত খুশি, আমার মাহমুদ কাসিমি সাবে অত্যন্ত গভীরভাবে এই মাতো ধরছইন। আরো একজন মৌলানা দেখছি, তাইনও মাতিছইন যে ইগে এত বড় বেয়াদবি করলো নবীজির শানো। আমরার নবী অউ নবী, যে নবীরে আল্লায় ই জমিনো দিবার আগে আল্লায় কইছে, "ও নবী, আমি তুমারে জমিনো পাঠাইয়ার, ই জমিনো তুমি না অইলে আমি ই জমিনো কুনু জিনিসরে বানাইতাম পারিয়ার না।" সুবহান। আল্লায় ই জমিনো আমার নবী ছাড়া কুনু জিনিস বানাইতা পাররা না। অউ আল্লায় নবীরে আগে দিছইন, দিয়া আল্লায় দুনিয়া, জমিন, আসমান, লৌহ, কলম, কুরসি, সাত আসমান, সাত জমিন, নক্ষত্র, গ্রহ, শনি গ্রহ, মঙ্গল গ্রহ, উপগ্রহ, যততা আছে, সারা আল্লায় আমার নবীর বাদে বানানি লইছইন। সুবহান। এর লাগি ইগু অইলো গুস্তাখে রসুল, নবীর শানো চূড়ান্ত সীমার বেয়াদবি করছে। সব দলর আলিম অকলে এক বাক্যে জুট অইয়া ইটা আমরা নিন্দা জানাইয়ার। এই লাখান আলিম অকল আইজ বাংলাদেশ গেছে মুসলমান, বাংলাদেশর মানষে আমরারে ফোন করি কইতরা, "হুজুর, অউ যে আলিম এগু আমরার দেশো আইছে, আপনারার দেশো তো ইগুরে মাথাত লইয়া ঘুরইন।" অয় নি না, না কইন চাই? এর লাগি খিয়াল করবা আপনারা, এই রকম বক্তার ওয়াজ হুনলে দিল মুর্দা অইযায়। এই রকম বক্তারে আনার বাদে, এই রকম বক্তার ওয়াজ হুনিয়া অনেক যুবক ভাইয়াইন্তে কিছু কইন, তানে তুলা আনি ফুর্তি করার লগে অয়। কইন চাইন, 5000, 10,000, 20,000 খরচিয়া ওয়াজর প্যান্ডেলো মাইকো ফুর্তি করার লগে আনা অয়নি, কইন চাইন? না, মানুষে কুরআন হাদিসর আলোচনা হুনতো, হুনিয়া মানুষে হেদায়ত পাইতো। এর লাগি আমার ভাইয়াইন, নওজোয়ান অকল, যুবক অকল, আমি অউ কথাখান আপনারারে কইয়া যাইয়ার, বালা দিনদার, আমলওয়ালা, বালা হক্কানি আলিমর, বালা দিনি, বালা যেরার আমলিয়ত ময়দানর বালা, এরা আলিম অকলর ওয়াজ নসিহত হুনিও। আল্লায় তুমার জিন্দেগিরে কামিয়াবি করবো, আল্লায় তুমারে হেদায়ত দিবো। বালা মানষর ওয়াজ হুনলে, বালা আমলি মানষর ওয়াজ হুনলে তুমার জিন্দেগির মাঝে পরিবর্তন আইবো, আইবো নি না না? মাতইন না কেনে, আইবো নি না না? জিন্দেগির মাঝে পরিবর্তন আইবো। আর আমার কওয়ার উদ্দেশ্য অইলো গিয়া কথা, ভাইয়াইন, আল্লায় আমরারে মুসলমানর ঘরো জন্ম দিছইন। সবচেয়ে বড় আমার জিনিস অইলো গিয়া, অউ যে কুটি কুটি হুরুতাগুইন, অগুইনতারে উপযুক্ত পড়ানি লইবা। এডুকেশন ডিপার্টমেন্ট ছাড়া, শিক্ষা না ছাড়া মুসলমান জাতি কুনুদিন আগুয়াইতো নায়। মুসলমান জাতি শিক্ষা লইয়া ই জমিনো আইছে, আইছে নি না, না কইন চাই? اقرأ باسم ربك الذي خلق، خلق الإنسان من علق، اقرأ وربك الأكرم الذي علم بالقلم، علم الإنسان ما لم يعلم। আল্লায় আমার নবীরে সর্বপ্রথম যে আয়াত দিছে, দিয়া কইছে, "ও নবী, যাও, তুমি শিক্ষা লইয়া দুনিয়ার জমিনো যাও।" কউক্কা সুবহানাল্লাহ। ভারতর জমিনো সর্বপ্রথম যে শিক্ষামন্ত্রী, ই বেটার নাম আছলো মৌলানা আবুল কালাম আজাদ। কউক্কা সুবহানাল্লাহ। বেটা শিক্ষা লইয়া আইছে। এই জমিনর মাঝে ভারতবর্ষর মুসলমানরে কিলা আগুয়ানি যায়, এডুকেশন ডিপার্টমেন্ট দিয়া আইছে। আইজ দিন পর্যন্ত পৃথিবীর মাঝে আপনারা আন্দাজ লাগাউক্কা, অউ আগর রাষ্ট্রপতি আছলো এপিজে আব্দুল কালাম, বালা নি না, না হুনছইন? ভারতবর্ষর মাঝে সেরা ব্রেইনিশ মানুষ, ইগুর নাম অইলো এপিজে আব্দুল কালাম, মুসলমান আছলো। আমরার মুসলমান জাতি, যেবায় যাইবায় মুসলমান জাতির উপরে আর কুনু জাতি নাই, কউক্কা সুবহান। আজকে আমেরিকার বৈজ্ঞানিক অউক্কা, ফ্রান্সর বৈজ্ঞানিক অউক্কা, জার্মানির বৈজ্ঞানিক অউক্কা, থাইল্যান্ডর বৈজ্ঞানিক অউক্কা, সুইজারল্যান্ডর বৈজ্ঞানিক অউক্কা, যে কুনু দেশর বৈজ্ঞানিক অউক না কেন, এই বৈজ্ঞানিক অকলে সব শেষে গিয়া সারা গিয়া মানে যে নবী মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম পৃথিবীর শ্রেষ্ঠ বৈজ্ঞানিক আছলা। সুবহান। আইজ আমরা অউ নবীর উম্মত অইয়া ভাইয়াইন, আমরার অবস্থাটা কানো গেছে গিয়া, কুন জাগাত পৌঁছিছে? আল্লার নবী এই দ্বীনরে বড় কষ্ট করি জমিনর মাঝে ফইলাইয়া গেছইন, গেছইন নি না? না খাইছইন, না উড়িছইন, না ঘুমাইছইন, নবীজিয়ে পেটো পাত্থর বান্ধিছইন, দ্বীন ফইলাইতা না, না অলাইন না, না কইন চাই? আমরার আইজ পেটো পাত্থর বান্ধা লাগে নি? না, অউ বছরর ধান খাইয়া আরো বছর পর্যন্ত গিয়া ফাজিল অর। আল্লায় কইতরা, খা, ইন তাউদ্দু নি'মাতাল্লাহ, আমার দেওয়া নিয়ামত, তুরা আগে নালি শাক খাইছত, লাই শাক, এর বাদে আল্লায় মূলা শাক, এর বাদে আল্লায় তুঙ্গা, এর বাদে আল্লায় সেফটা উরি, এর বাদে লাম্বা উরি, এর বাদে ফুলকবি, এর বাদে আপনার কিতা পাতাকবি, এর বাদে গুটা কবি, এর বাদে আল্লায়, এখন বউত বেটিন্তে জামাইরে কলে কলে কইয়া দিতরা, তুরা নালি বিচি আনিও, রোজা আইয়া হারছে। সুবহানাল্লাহ। অয় নি না, না কইন চাই? কি জাত আল্লায় ধারাবাহিক খাবাইলো রে মুসলমান। সেফটা উরি খাইয়া এখন লাম্বা উরি ধরি হারছইন। এর এখন দেখছি ভেন্ডিও বার অইয়া হারছে, ঝিঙ্গাও বার অইয়া হারছে। এত মায়ার দয়া করি আল্লায় খাবাইতরা আমরারে। ও মুসলমান, এরপরে আমরা আল্লার কাম কিতা করিয়া, আইজ ঝিঙ্গা দিয়া ইছা মাছ ভাজি এক চাচা খাইয়া খাবাত বইয়ারলে কি পরিমাণ রেইস উঠে কইন চাই? মাতো না কেনে? অউ যে নালি শাক বালানি লড়াই, ইফতারর সময় নালি শাক আর হসমা লেবু আর হামরাঙ্গি দি চাচা খাইয়া বইয়ারলে মাগরিবর নামাজ পড়িবো নি? হারাম করি না। অউ আল্লায় কইতরা খা, এখন দেখছি বাক্কা অত দুজা, অউ আপনারার রাস্তা থামাইতে সময় ওদারা দেখছি এক বেটায় কলা পানি দের, মনে অয় ডেঙ্গা ফালাইছে না নি? অউ তো হে ডেঙ্গাত লাগিয়া আছে। আল্লায় কি সিস্টেমে খাবা, কিন্তু আমরা কুনু সিস্টেমে আল্লার ইবাদত করিয়ার না মুসলমান। বছরে একদিন ওয়াজর কান্দিগ্রাম জামে মসজিদো, আইজও তার বাজারো না গেলে অয় না। আইজ বালিয়ার তিমগাত গিয়া বর আর চার কাপ আর খার কর। আমরা গাউত হুনছি আইজ মাকির আওয়াজ, কিতা চিল্লাইতা, কত ওয়াজ করছইন, কিগু মানুষ বনছে। দেন নি না, না? আমার ভাই আব্দুল মতিন সাব বদরপুর তনে আল্লার বন্দা আইছইন ওয়াজ হুনতা। আল্লায় ইমানি জুশ দেওয়ার কারণে না, না কইন চাই? মাতো না কেনে? আইজ আপনারা বইছইন আইয়া ইমানি জুশ থাকার কারণে না, না? আর নাইলে তো বারোইয়া গিয়া সেরগেট ধরাইবায়, আর দুইও সাইলেন্সারে সুন্দরী এক্সপ্রেসর ধুমা ছাড়িলায় আনে। বলেন না, না। একদিন 2 ঘন্টা সময় দেও, আল্লায় কিয়ামতর দিন আইজকুর 1 ঘন্টা বওয়ারে আল্লায় যুদি নাজাতর জরিয়া বানাইলায়, আল্লার খারঘোটা আটকি লইবায়, আল্লারে কইবায়, "ও আল্লাহ, 2023 ইংরাজির মাঝে ফেব্রুয়ারি মাসর, যেই সময় আমি ফেব্রুয়ারি মাসর, আইজকু কত তারিখ?" বলে, "28 তারিখ।" "আইজকুর বার কি বার?" বলে, "মঙ্গলবার।" বলেন না, না, মঙ্গলবার মাগরিবর নামাজর পরে রামকৃষ্ণনগর রাতাবাড়ি যুক্তিবাদী ওয়াজ করছে, আল্লাহ মাকির আওয়াজ পাইয়া ইয়া তুমার বন্দার ওয়াজ বইয়া হুনছি, আমার আর কুনু source of income নাই। অউ দিনর বওয়া যুদি আমার লগে সদকায়ে জারিয়া বানাইয়া দেও, তে আল্লায় আইজ আমারে দিতায়, আমার আর কুনু আমল নাই।" আল্লায় লগে লগে কইবা, "তোর আবো ইয়াদ আছে নি যুক্তিবাদী রুহা?" বলে, "আল্লাহ, এখন পর্যন্ত ইয়াদ আছে, যুক্তিবাদী আত কুড়াইয়া ওয়াজ করছে।" অউ সময় ওয়াজ হুনিয়া কইছি, "হায় রে আল্লাহ, কিলা বেহেস্ত বানাইলায়, আর আইজ যুদি অউ বেহেস্ত আমারে দেও না, আল্লাহ তুমি আমরার লগে ওয়াদা করছো না নি, ইন্নাকা লা তুখলিফুল মিআদ, তুমি আল্লায় কইছো আমরারে বেহেস্ত দিতায়। দুনিয়ার মানষে প্রতারণা করতে পারে, তুমি তো কুনুদিন আমরার লগে বেইমানি করতে পারতায় নায়।" আল্লায় কইবা লগে লগে ফিরিস্তা অকলরে, "ও ফিরিস্তা, আমার বন্দারে যা, ফুতিহাতুল বাব, জান্নাতর দরজা খুলাইয়া দেও, আমার বন্দা বেহেস্তো হামক।" লগে লগে বন্দা দৌড় দিবো বেহেস্তো যাইতো। আল্লায় কইবা, "আমার ফিরিস্তা, ফিরিস্তা, জলদি আমার বন্দারে লইয়া যাও, এক রুশে বেহেস্তর মাঝখানো লইয়া যাইও।" কউক্কা সুবহান। দুজখিরেও আল্লায় দিবা, লগে লগে দুজখিরেও আল্লায় দিবা, খেয়াল করো, লগে লগে দুজখিরেও আল্লায় দিবা। দুজখো যাইতো, আল্লায় কইবা, "যাও দুজখর মাঝে।" ইগেও দিবো দৌড় দুজখো যাইতো। ইগে যাইতে খালি খরেদি ফিরিয়া আল্লাহ চাইবো, যায় আর খরেদি ফিরিয়া চায়। অউ আল্লায় ফিরিস্তারে কইবা, "অগুরে থুড়া দম লাগাও চাই।" হিগু কইতেউ দৌড় দিলো মনি অর্ডারে, আর ইগে যাইতে মেসেঞ্জার গেছে কেনে। ইগে খালি যায় আর চায় কেনে। অউ আল্লায় ফিরিস্তারে কইবা, "দম লাগাও, স্টপেজ, তামশি, দম লাগাও।" ও দম লাগানির বাদে ফিরিস্তারে জিকার করবা, অগুরে জিকার করো। আমি কইলাম, "দুজখো যাইতো", আর হে খালি করে দি এরিয়া চায় কেনে। অউ সময় ফিরিস্তা জিকার করবা, "বাবা, তুই আগেদি যাইতে দুজখো, ই করে দি চাস কেনে?" হে কইবা, "আল্লাহ, আল্লাহ, দুজখো যাইয়ার কুনু চিন্তা নাই। দুনিয়াত যুক্তিবাদী ওয়াজ করছে, ওয়াজো আইলে কতখান সওয়াব, হুনলে কতখান সওয়াব, পড়লে কতখান সওয়াব। হেদিন আইছি না, তুমার কথা মানছি না। আর আইজ তুমি আল্লায় কইছো দুজখো যাইতাম। অউ তার লগে তুমার কথা কইতেউ দৌড় দিলাইয়ার, যাইয়ার গিয়া।" বলে, "কছাইন, ই করে দি ফিরিয়া চাস কেনে?" বলে, "করে দি ফিরিয়া চাইয়ার, হুনছি আলিম অকলে কইছইন, আপনার নাম রহমান, আপনার নাম রহিম, আপনে মানষরে অলা মায়া করো। অউ করে দি ফিরিয়া চাইয়া দেখি, নয়া কইনা বেটি বাপর বাড়ি তনে নাইয়র যাইতে, আগেদি যায় আর করে দি চাইয়া চকুর পানি ফালায়, আর মাইরে কয়, 'মাই যাইয়ার গিয়া, 4 দিন বাদে ভাইরে দিও আনাত।'" কইন নি না, না? আগেদি যায় আর কয়, "মাই, ভাইরে দিও 4 দিন বাদে আনাত।" আগেদি যায় আর করে দি চায় জন্মভূমির মায়ায়। বিয়া অইগেছে জামাইর বাড়ি, সারা অইলো অপরিচিত, ভালা লাগে না, গা কুয়ে না, জলদি জলদি বাপর বাড়ি নাইয়র আইতো। মারে কইয়া যারি, "4 দিন বাদে ভাইরে লগে লগে দিও।" বাপর বাড়ির টান আবো ছাড়তে পারদি না, অলা নি না, না? দেখিও তো, যত বেটিন নাইয়র যায়, বাপর বাড়ি তনে জামাইর বাড়ি, দেখবা খালি টনটনি ফোন করইন, খালি বাপর বাড়ি আইতা। ইলা বেটিন আছইন নি না, না কইন চাই? কিতার লগে? বাপর বাড়ি রইছে 20 বরস, আর জামাইর বাড়ি গেছে মাত্র 2 মাস। জাগা কুনখানর লগে মায়া বেশি? থুড়া মাতো না। বাপর বাড়ির লগে নানি? ই বাগিয়া গেছে, ঠিক আছে, ইটা তো তাই মূল পুঞ্জি বানানিত গেছে। ও মুসলমান, অউ সময় আল্লায় জিকার করবা তে, "তুইন আমারে রহমান জানছত কিলা?" বলে, "আলিম অকলে ওয়াজো কইছইন।" বলে, "রহমানর কাম কিতা?" বলে, "রহমানর কাম মেহেরবান করা। ও আল্লাহ, তুমি যুদি দয়া করো, তে তুমি আমারে বেহেস্ত দিতায় পারবায়।" বলে, "হাছাউ কছ নি?" লগে লগে আল্লায় ফিরিস্তারে কইবা, "আমার বন্দা ঘুরাও, ঘুরাই আমার বন্দারে আবার বেহেস্ত মুখা লইয়া যাও।" কইতেউ মুচকি হাসি দিয়া যেমনে দৌড়ো উঠিবো আর কইবো, "ইয়া রহমান, ইয়া বুরহান, মান আলাইনা বিল গুফরান।" কই আল্লার বন্দা বেহেস্তর মাঝে দৌড়াই দৌড়াইয়া যাইবো আর কইবো, "আল্লাহ, আল্লাহ, তুমার নাম রহমান, আইজ ভালা জিনতে জানলাম, দুনিয়াত তো জানছি আল্লাহ, তুমার কাম করছি না, কিন্তু গো আল্লাহ, একটা দিন তো উপাস রাখছো না, মদ খাইয়া আইছি, একটা দিন তো উপাস রাখছো না, জুয়া খেলাইছি, মেস্তরি দিয়া লেহাজিরা ফুরা দিয়া দিছইন, দিছইন নি না, না? নমাজও নাই, রোজাও নাই।" এর বাদে আল্লায় বিয়ানে গেলে বিয়ালে 500 টেকা দি বাড়িত দেবানি লইছইন নি না, না? বালিয়ার বাজার ভাই অত বড় তরমুজ লর আর বাড়িত আর কর, "আল্লাহ, জুম্মার নমাজও পড়ছি না, কিন্তু তো তরমুজ খাবার আর।" কইতরা, "ও, এনর নাম কিতা? এনর নাম আল্লাহ।" এর লাগি আমার যুবক ভাইয়াইন, তুমাদের আতো ধরি কইয়ার, মুরব্বি ভাইয়াইন অকল, তুমাদের পাও ধরি কইয়া যাইয়ার, আল্লার কাম করিও, নমাজ পড়িও, রোজা রাখিও, বড়রে দাম দিও, মা বাপর খেদমত করিও, তিনটা জিনিস করিও। অউ তিনটা জিনিস কইয়া আমি শেষ করি লইয়ার। তিনটা জিনিস জমিনো করিও, আল্লায় তুমাদানরে সম্মান দিবো, হায়াত বাড়িবো, ইজ্জত দিবো, রিজেক বাড়িবো। কউক্কা সুবহানাল্লাহ। তিনটা জিনিস অগুইন আমল, আমার ওয়াজর সারাংশ কই দিয়ার। কটা জিনিস করবায়? তিনটা জিনিস। 1 নম্বর অইলো, বুড়া মা বাপ থাকলে মা বাপর খেদমত করিও। বাজারো যাইতে মারে জিকার করিও, সাদ্দা খারা অইলে মা সাদ্দা আছে নি? বাপরে জিকার করিও, "বাবা, বিড়ি খাইতায় নি?" যুদি কইন খাইতা, তে এক বান্দা আনিও না, এক চাইরটা আনিয়া কইও, "অউ নেও, এগু খাইও, বেশ খাইও না, ক্ষতি, ডাক্তরে না করছে, একারে টাইট মারিও না।" এখন কাইল কই দিবা, যুক্তিবাদী কইছে বিড়ি খাওয়া জায়েজ আছে। ইখানো ডরাইয়া, যুদি মা বাপর খয়েফ থাকে, খয়েফ যুদি থাকে, বুড়া মা বাপ সাদ্দা খাইতরা, মায় পান খাইতরা, সাদ্দা দি গুয়া খাইতরা, যাইতে বাজারো যাইতে জিকার করিও, 3 টেকার সাদ্দা আনবায়, আনিয়া মার আতো দিয়ালে মার আরশ খুশ অইযায়, অইন না, না কইন চাই? লগে লগে মায় কইবা, "আল্লাহ, আমার ফুয়াগুর পকেট কুনুদিন খালি করিও না, 3 টেকার সাদ্দায় 3 লাখ টেকার দরজা খুলি দিলাইবা আল্লায়।" সুবহানাল্লাহ। তো 1 নম্বর অইলো, মা বাপর খেদমত করিও, বুড়া মা বাপরে চাইও, শীতর দিন অইলে ঘুমো তনে উঠিয়া গিয়া মা বাপর কান্থা তলবানি গত্রর উপরে আছে নি, অখান গুড়ি দিও, মশারির ভিতরে মশা আছইন নি, লেম জ্বালাইয়া অগুইন মারিয়া দিও। মা বাপর মশারির ভিতরর মশা মারি দিলে আল্লায় দুনিয়াত তুমার দুশমনরে মারিয়া আপনার হেফাজত করি রাখবা। কউক্কা সুবহান। মা বাপর যে রাইত ঘুমো তনে উঠিয়া গিয়া লেপ উড়াইয়া দিয়া মারে কইও, "মাই, অইছে নি, হাটাইয়া নু ফালাই দেও।" আল্লায় তুমারে রহমতর চাদর দি ঢাকিয়া রাখবা। সুবহান। অইলো। 2 নম্বর অইলো, বইন বিয়া অইগেছে গিয়া, বইন বিয়া অইগেছে, মা মরি গেছইন, মই রইছইন, বাপ মরি গেছইন, চাচা মরি গেছইন, ফুফু রইছইন। বইন আইয়ারলে, এগু আইয়ারলে বালা দিনতে খাবাইও, যেতা পরিমাণ তুমার সামর্থ্য থাকে খাবাইও। বাইগনা বাইগনি আইলে ইতারে খানি চউখে চাইও না, ইতা আইয়ারলে বালা বুরা আনিয়া খাবাইও। মা মরি গেছইন, মই থাকলে খুজাইও, চাচা মরি গেছইন, ফুফু থাকলে খুজাইও। ইয়াদ রইবো নি? মাতো না কেনে? দেখিও, ই পরিমাণ সওয়াব নবীজিয়ে ফরমাইছইন। আমি টুকিয়া আনছি। মা মরি গেছইন, মার জাগাত কিতা? মই। মার জাগাত কিতা? মই। মইর কুনু আওলাদ নাই, যেন বিয়া অইছে, কুনু হুরুতা পাইছইন না। অউ মইয়ে তুমারে বড় উরো কাখো লইয়া গুমু চানিছইন, মা বেমার আছলা, আগে আগে এখনো আছে। বড় বইন বেমার অইলে ফোন করি কইবো, "হুরু বইনগু থুড়া দেও, আমারে থুড়া সাত বল দেও", কইন না না? অয়, কুনু সময় হুনা যায়, হগু থইয়া হালি লইয়া গেছে গিয়া, ইলা অইছে না না? ইলা অইছে, খেয়াল করিও। অউ মার জাগাত মই, চাচা মরি গেছইন, ফুফু, ইয়াদ রইবো নি? আর বইন, গরিব জাগাত বিয়া অইগেছে বইন, সুসারে বনি জামাইয়ে খাবাইতে পারের না। অউ বাইগনা বাইগনি ইতা আইলে খাবাইও, মুরুগ উরুগ আনিয়া জবো করিয়া, বালা দিনতে খাবাইয়া যাইতে বনির আতো টেকা 500 দিয়া কইও, "অউ নে ভাড়া দি যাইস, অতার লগে মিঠাই নিস, তোর হউর হড়ির লগে নিস।" অউ বইনে 500 টেকা জেবো লইয়া বাড়ি তনে বার অইবো, আর চকুর পানি অবা ছাড়িবো আর কইবো, "আল্লাহ, আল্লাহ, মা নাই, বাপ নাই। আইজ এক বাইট্টা টু জমিনো থাকার কারণে আইয়ারলে বড় মুরুগ আনিয়া খাবাইলো, যাইতে আপনার 500 টেকা দিয়া ঘর ভাড়া দিয়া যাইও।" বাড়ি তনে বার অইয়া যায়, আর করেদি ফিরি ফিরি চায়, আর কয়, "আল্লাহ, এগু ভাইর বনা অগু তার হায়াত বাড়াইয়া দিও। ভাই মরি গেলে বাপর বাড়ির ফুতার উড়িবার ক্ষমতা অইতো না।" কইয়া বইনে হাঁটি হাঁটি যাইবো। আর আমার আল্লায় কইতরা লগে লগে ইগুর নামায় আমলর মাঝে, "আল কালিমাতু তাইয়িবাতুন সাদাকাতুন।" আল্লায় ইগুর নামায় আমলো মাত কথারে সদকা হিসাবে দিলাইন। সুবহানাল্লাহ। দেখছইন নি? আল্লায় রিজেকো বরকত দিবা, হায়াতো বরকত দিবা। 500 টেকা পাইয়া কিতা কইছে? 500, আইয়ুক। তো 500 টেকা পাইয়া হায়াত বাড়াইয়া দিছে, সম্মান পাইছে, ইজ্জত পাইছে না নি? আচ্ছা, আবার হুনো, আপনারার প্রধান বক্তা আমার ভাই মৌলানা আলী আহমদ সাব তশরিফ লইয়া আইছইন, আর আমি আর বেশ সময় ইবা যাইয়ার না। একজন ভাই দেখি চাইন, আল্লার ঘরখানো, একজন ভাই আল্লার ঘরখানো একটা সদকা দেও চাইন। একজন ভাই আছইন ইলা, আল্লার ঘরখানো 1000 টেকা দেনেওয়ালা একজন ভাই আতখান তুলো চাইন। মাশাআল্লাহ, মাশাআল্লাহ, কিতা নাম? কিতা নাম? হ্যাঁ? এবাদুল হক সাব, 1000 টেকা না নি? মাশাআল্লাহ, আল্লাহ তুমার বন্দা আমি দেখিয়ার অত সময় ধরি, সিধা আপনার মাসুরা খালর জুইতে আমার বায় চাইয়া ওয়াজ হুনতরা। আল্লাহ হায়াত বাড়াইয়া দেও, বেমার কমাইয়া দেও, অভাব সরাইয়া দেও, রিজেক বাড়াইয়া দেও, ইজ্জতর জিন্দিগান দান করউক্কা, কউক্কা আল্লাহুম্মা আমিন। 2 নম্বর এক ভাই 1000 টেকা দেনেওয়ালা আছো নি? মাশাআল্লাহ, মাশাআল্লাহ, আমার কয়সা মতো কিন্তু লইয়াও। ও আচ্ছা, তানে আর হেরান করাইও না, গুনবা দিলাও। আমার ই ভাইর নাম কিতা? কান্দিগাঁওর ওয়ার্ড মেম্বার আব্দুর রহমান। কান্দিগাঁওর ওয়ার্ড মেম্বার আব্দুর রহমান সাব 1000 টেকা, আল্লাহ সদকারে কবুল ফরমাও, হায়াত বাড়াইয়া দেও, বেমার সরাইয়া দেও, অভাব কমাইয়া দেও, ইজ্জতর জিন্দিগান দান করো, কউক্কা আল্লাহুম্মা আমিন। 3 নম্বর একজন ভাই কেউ দেনেওয়ালা আছো নি? আচ্ছা, আমার আব্দুল মতিন ভাই কানো গেলা? এখন দেখছইন মামলতর সময় হরি যাইতরা না নি? আব্দুল মতিন ভাই কানো গেছইন? কুনটা এখান কইলো? শেষ দোয়া করি লইতাম তুমারে দিয়া। 5000 না নি? 5000 অইবো নি? অইবো, ইবিরা কিছু কারবার মামলা চলের, 5000 লেখিলাও। আর আমি দোয়া এখান করি দেই মখতসর না নি? না, দোয়া করবার কাম নাই না নি? ওবা দিলাই দোয়া। হ্যাঁ? আল্লাহ সদকারে কবুল ফরমা, হায়াত বাড়াইয়া দেও, বেমার কমাইয়া দেও। আল্লাহুম্মা আমিন। الحمد لله الذي هدانا لهذا وما كنا لنهتدي لولا أن هدانا الله وأكمل لنا وديننا وأتم علينا نعمته ورضي لنا الإسلام دينا. فلا نعبد ولا نستعين إلا إياه. আয় আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া আকরামাল আকরামিন। আল্লাহ, কান্দিরগামর জমিনো আইয়া বড় সম্মান পাইলাম, ইজ্জত পাইলাম। আল্লাহ, তুমার বন্দা অকলে বড় মায়া মহব্বত করছইন। আল্লাহ, তুমি ইতারে দুনিয়া আখেরাতে মায়া মহব্বত দান করিও। ই মসজিদ খানরে কবুল ফরমাও। আমার আব্দুল মতিন ভাইর 5000 টেকারে কবুল ফরমাও। ওয়ার্ড মেম্বার সাবর 1000 টেকারে কবুল ফরমাও। আল্লাহ, আরক ভাইয়ে দিছইন, আল্লাহ, 1000 টেকা। আল্লাহ, সদকারে কবুল ফরমাও। আল্লাহ, ই মসজিদ খানরে কবুল ফরমাও। যত জিনিস ই মসজিদর জরুরিয়াত আছে, আল্লাহ, আপনে গায়েব তনে ইমদাদ করো। আল্লাহ, আমরার বেমার আজাররে শিফা করি দেও, অভাব অনটন দূর করি দেও। আল্লাহ, আমি